ހާޒިރީން، މާލެ ސިޓީގެ އިންތިހާބީ މޭޔަރ އަދި އިންތިހާބީ ކައުންސިލަރުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. وأوفوا بعهد الله إذا عاهدتم ولا تنقضوا الأيمان بعد توكيدها بعد توكيدها وقد جعلتم الله عليكم كفيلا. إن الله يعلم ما تفعلون. ولا تكونوا كالتي نقضت غزلها من بعد قوة أنكاثا تتخذون، من بعد قوة أنكاثا تتخذون أيمانكم دخلا بينكم، دخلا بينكم أن تكون أمة هي أربى من أمة إنما يبلوكم الله به وليبينن لكم يوم القيامة ما كنتم فيه تختلفون. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މާލެ ސިޓީގެ އިއްޒަތްތެރި މޭޔަރ އަދި އިންތިޚާބީ މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް. މި ދަރުބާރު އެބަޔަކަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ ވާދަވެރި ފޯރިގަދަ އިންތިޚާބަކުން މާލެ ސިޓީގެ އެކި ދާއިރާތަކަށް އިންތިޚާބުވެވަޑައިގެންފައިވާ އިއްޒަތްތެރި ކައުންސިލަރުން، މާލެ ސިޓީގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް އަދި އިއްޒަތްތެރި މެމްބަރުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ދުރާ ގާތުން މި ދަރުބާރު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖެއަށް ޒަމާނީ ޑިމޮކުރަސީ ތަޢާރަފްވެ، އެ ނިޒާމްގެ ތެރެއިން ގެނެވުނު ހެޔޮ ބަދަލުތަކުގެ ތެރެއިން އެއް ބަދަލަކީ ލާމަރުކަޒީ ނިޒާމް ތަޢާރަފް ކުރުން. އާދެ، ރައްޔިތުންގެ ކަންކަމުގަ ގޮތް ނިންމާ، ބަސްކިޔުމުގެ ބާރާ އިޚްތިޔާރު ސީދާ ރައްޔިތުންގެ ވޯޓުން އިންތިޚާބު ކުރާ ބަޔަކާ ހަވާލު ކުރުން. އަޅުގަނޑުމެން މިވަގުތު އެއްވެ މިތިބި އުފާވެރި ދަރުބާރަކީ ލާމަރުކަޒީ ޤާނޫނުގެ ދަށުން ފަސްވަނަ ދައުރަކަށް މާލެ ސިޓީގެ އެކި ދާއިރާތަކަށް އިންތިޚާބުވެވަޑައިގެންފައިވާ ކައުންސިލަރުން ހުވާކުރެއްވުމުގެ ދަރުބާރު. އާދެ، އުމުރުގެ ގޮތުން ބަލާނަމަ، ލާމަރުކަޒީ ނިޒާމް މިހާރު ތަސައްރަފު ފުދިއްޖެ. ލާމަރުކަޒީ ނިޒާމަކީ ރާއްޖެއަށް ހަގު ނިޒާމަކަށް ވިޔަސް، 1937 ވަނަ އަހަރުން ފެށިގެން ދުނިޔޭގެ ކުރިއަރާފައިވާ ގައުމުތަކުގަ ލާމަރުކަޒީ ނިޒާމް ތަޢާރަފް ކުރެވިއްޖެ. މިއަދު ދުނިޔޭގެ 35% ގައުމުގަ ވެރިކަން ކުރަމުންދަނީ ލާމަރުކަޒީ ނިޒާމަށް. ރާއްޖެއަށް މި ނިޒާމް ތަޢާރަފް ކުރުމުން ރައްޔިތުންނަށް ލިބެމުންދާ ފަސޭހަތަކާ، ރަށްރަށުގެ ތަރައްގީއަށް އައި އިންގިލާބީ ހެޔޮ ބަދަލުތައް އެހުރީ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ ފެންނަން. މި ދަރުބާރު ހުށަހަޅައިދޭނީ އަޅުގަނޑު ރިމާނާ އިބްރާހީމް. އަދި އަޅުގަނޑު އައިޝަތު ގުލިސްތާން. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި ދަރުބާރު ފަށައިދިނީ އަޙްމަދު ޠާމިޙް އައްޔޫބް. މަރްޙަބާ ދެންނެވުމާ ދަރުބާރު ތަޢާރަފް ކުރުމުގެ ގޮތުން ވާހަކަފުޅު ދައްކަވާނީ މާލެ ސިޓީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލް ޢަބްދުލް މުހައިމިން ނަޞީރު. އަލްފާޟިލް ޢަބްދުލް މުހައިމިން ނަޞީރު. بسم الله الرحمن الرحيم. އިންސާނުންނަށް ބުއްދީގެ ނިޢުމަތް ދެއްވާ، ހިޔާލާ މަޝްވަރާ ރިވެތި އުސޫލުން ކަންކަން ކުރުމުގެ ކުޅަދާނަކަން ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. ހިޔާލާ މަޝްވަރާގެ މަތިވެރި އުސޫލުން ކަންކަން ކުރާނެ ގޮތުގެ އެންމެ ރިވެތި ނަމޫނާ ދެއްކެވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި އުފާވެރި ދަރުބާރުގެ ޝަރަފްވެރިން، މާލޭ ސިޓީގެ އިއްޒަތްތެރި މޭޔަރ އަދި އިންތިހާބީ މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް، އެ ބަޔަކަށްޓަކާ މި ދަރުބާރު ހާއްސަކުރެވިފައިވާ މާލޭގެ އެކި ދާއިރާތަކުން އިންތިހާބުވެވަޑައިގެންފައިވާ އިއްޒަތްތެރި ކައުންސިލަރުން، މާލޭ ސިޓީގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް އަދި އިންތިހާބީ ދާއިރާތަކުން ހޮވިވަޑައިގެންނެވި ކޮމިޓީގެ މެމްބަރުން، މާލޭގެ އިންތިހާބީ ދާއިރާތަކުގެ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، މާލެ ސިޓީގެ ކުރީގެ މޭޔަރުކަން ކުރައްވާފައިވާ އިއްޒަތްތެރި މޭޔަރުން، ސިޔާސީ ޕާޓީތަކުގެ އިސްވެރިން، މި ދަރުބާރަށް ދައުވަތު އެރުވިގެން ވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި އަޅުގަނޑާއެކީގަ، އަޅުގަނޑުމެންނާއެކީގަ ކުރީ ހަތަރުވަނަ ދައުރުގަ މަސައްކަތްކުރެއްވި ކައުންސިލް މެމްބަރުންނާއި ޑަބްލިއުޑީސީގެ މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި އުފާވެރި ދަރުބާރަކީ ނުހަނު ޝަރަފްވެރި، ފަޚުރުވެރި ދަރުބާރެއް. ހިތްތަކަށް އުފާވެރިކަން ގެނެސްދޭ، މާލެ ސިޓީގެ ކުރިއެރުމަށް އުފާ ފާގަތިކަމާ ގުޅިފައިވާ ދަރުބާރެއް. އާދެ، މިއީ މާލެ ސިޓީ ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިހާބުވެވަޑައިގެންނެވި މާލެ ސިޓީ މޭޔަރ އަދި ކައުންސިލް މެމްބަރުން ހުވާ ކުރައްވާ، އިގުރާރުގަ ސޮއި ކުރައްވާ އަދި ޑަބްލިއުޑީސީގެ މެމްބަރުން އިގުރާރުގަ ސޮއި ކުރުމުގެ ޝަރަފްވެރި ދަރުބާރު. އެހެންކަމުން މިވަގުތު އަޅުގަނޑު އެންމެ އިސް ވާޖިބެއްކަމަށް ދެކެނީ، މާލޭ ސިޓީގެ ރައްޔިތުންނާ ނުހަނު ގާތުން ގުޅިގެން ކުރެއްވި ބުރަ ކެމްޕޭނަށްފަހު، މާލޭ ސިޓީގެ މޭޔަރުކަމަށް އަދި މާލޭ ސިޓީގެ އެކި ދާއިރާތަކުން އިންތިހާބުވެވަޑައިގެންނެވި ކައުންސިލަރުންނާ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރައްވާ ކޮމިޓީގެ މެމްބަރުން ކަމަށް އިންތިހާބުވެވަޑައިގެންނެވި އިއްޒަތްތެރި ހުރިހާ ބޭފުޅުންނަށް ހިތުގެ އިހުލާސްތެރިކަމާއެކު ތަހުނިޔާއާ މުބާރިކްބާދު ދެންނެވުން. ތިޔަ އިއްޒަތްތެރިންނަށް ވަރަށް ބޮޑަށް ތަހުނިޔާއެކު މި ދަރުބާރަށް މަރުޙަބާ ދަންނަވަން. ހަމަ މިނޭވާގަ މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ކައުންސިލް މެމްބަރުންނާ، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ، މި ހަފްލާއަށް ދައުވަތު އެރުވިގެން ވަޑައިގެން ދެއްވި އެންމެހާ އިއްޒަތްތެރިންނަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު މި ދަރުބާރަށް މަރުޙަބާ ދަންނަވަން. ޝައްކެއްނެތް، ނިމިދިޔަ ހަތަރުވަނަ ދައުރަކީ އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން މާލެ ސިޓީ ކައުންސިލަށް ހާއްސަ ދައުރެއް. މި ދައުރުގަ މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރުންގެ ގޮތުގަ ދެ މޭޔަރުން ސިޓީގެ ރައްޔިތުންނަށް ޚިދުމަތްކޮށްދެއްވާފަވޭ. އެބޭފުޅުން ކޮށްދެއްވި އިހުލާސްތެރި މަސައްކަތްޕުޅަށް ހާއްސަ ފާހަގަކޮށް ހިތުގެ ފުންމިނުން ނުހަނު އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހާއްސަކޮށް މޭޔަރ އާދަމް އާޒިމް މިދިޔަ ކުރު މުއްދަތުގެ ތެރޭގަ މާލޭ ސިޓީގެ ފާގަތިކަމާ ކުރިއެރުމަށް ކޮށްދެއްވި ބުރަ މަސައްކަތް ފާހަގަކޮށް، ހިފެހެއްޓުމެއްނެތް ހައްގު ޝުކުރު އަރިސްކުރަން. އަދި ހަތަރުވަނަ ދައުރުގެ ދެ ޑެޕިއުޓީ މޭޔަރުން މި ދައުރުގަ އިހުލާސްތެރިކަމާއެކު ކޮށްދެއްވި ގިނަގުނަ މަސައްކަތް ހިތުގެ ހާލިސްކަމާއެކު ޝުކުރު ދަންނަވަން. ވަކިން ހާއްސަކޮށް ހަތަރުވަނަ ދައުރުގެ ކައުންސިލް މެމްބަރުން މާލޭ ސިޓީގެ ރައްޔިތުންނަށްޓަކާ ރެޔާ ދުވާލު ކޮށްދެއްވި ފާހަގަކޮށްލެވޭ ބުރަ މަސައްކަތަށް އިހުލާސްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މިނޭވާގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން މާލޭ ސިޓީގެ އަންހެނުންގެ ތަރައްގީއަށް ކޮށްދެއްވި މަސައްކަތްތައް ފާހަގަކޮށް، އެ ކޮމިޓީގެ ރައީސް އަދި މެމްބަރުންނަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މި ދަރުބާރު ފުރިހަމަވެގެން މިދަނީ ތިޔަ އިއްޒަތްތެރި ޖަލީސުން އަޅުގަނޑުމެން ދެއްވި ދައުވަތު ގަބޫލުކުރައްވާ، މި ޝަރަފްވެރި ރަސްމިއްޔާތު ފަޅުފިލުވާ ދެއްވާ ކަމަށްޓަކާ. އެކަމަށްޓަކާ މި ދަރުބާރަށް ދައުވަތު އެރުވިގެން ވަޑައިގެން ދެއްވި އެންމެހާ ފަރާތްތަކަށް ހިތުގެ ފުންމިނުން އަޅުގަނޑުގެ ނަމުގަ އަދި މާލެ ސިޓީ ކައުންސިލްގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މިފަދަ ޝަރަފްވެރި ދަރުބާރެއް ފުރިހަމަވެގެން ދާނީ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތުން، ހާއްސަކޮށް އަޅުގަނޑު މި ފުރުސަތުގަ އަޅުގަނޑުމެންގެ ހީވާގި މުވައްޒަފުންގެ މިންނެތް މަސައްކަތް ފާހަގަކޮށް އެ ފަރާތްތަކަށް އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މި ފެށޭ އުއްމީދީ ފަސްވަނަ ދައުރުގެ ކައުންސިލަރުން ހުވާކުރުމުގެ މި ދަރުބާރުން ފެންނަން އޮތް އެންމެ ބޮޑު ހަގީގަތަކީ، ކައުންސިލަރުންނާ ރައްޔިތުން މި ހަވާލުކުރެއްވީ ވަރަށް ބޮޑު މަސައްކަތެއް އަދި އެއަށްވުރެ ވަކިން ބޮޑު އަމާނާތެއްކަން. މިއީ މާލޭ ރައްޔިތުން ތިޔަބޭފުޅުންނަށް ކުރި މަތިވެރި އިތުބާރުގެ ނަތީޖާ. ރައްޔިތުން ބޭނުންވަނީ ލާމަރުކަޒީ ގާނޫނުން މަތިކޮށްފާވާ އެންމެހާ ޒިންމާތައް ހެދިފާވާ ގާނޫނުތަކާ ގަވާއިދުތަކުގެ ތެރެއިން ވީ އެންމެ އަވަހަށް ފޯރުކޮށްދިނުންކަން. އާދެ، މާލޭ މޭޔަރ އާދަމް އާޒިމް ބައި އިލެކްޝަން ކާމިޔާބު ކުރައްވާ މިވީ ދެ އަހަރު ތެރޭގަ މާލޭ ސިޓީއިން ދެމުންގެންދާ ހިދުމަތްތައް ގާނޫނާ ގަވާއިދާ ހެދިފާވާ އުސޫލުތަކުގެ ތެރެއިން ދެފުށް ފެންނަ ގޮތަށް ކޮށްދެއްވި ބުރަ މަސައްކަތުގެ ނަތީޖާ މިވަނީ ފެނިގެން ގޮއްސަ. އާދެ، ދެވަނަ ދައުރަކަށް ހިދުމަތުގެ ފުރިހަމަ ފަސް އަހަރަށް މާލޭގެ ރައްޔިތުން ނުހަނު އިތުބާރާއެކު އެމަނިކުފާނު އިންތިހާބު ކޮށްދެވުމަކީ އަޅުގަނޑު ކުރިން މިދެންނެވި ވާހަކައިގެ އަލިގަދަ ހެއްކެއް. ވުމާއެކު، ފަސްވަނަ ދައުރުގެ ކައުންސިލުން ލާމަރުކަޒީ ގާނޫނު މަތިކޮށްފާވާ ހިދުމަތްތައް ހެދިފާވާ ގަވާއިދުތަކާ އުސޫލުތަކުގެ ތެރެއިން ވީހާވެސް ފުރިހަމަޔަށް އަވަސް މިނެއްގަ މާލޭ ސިޓީގެ ލޮބުވެތި ރައްޔިތުންނަށް ފޯރުކޮށްދޭނެ ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. މި ދައުރުގަ އިތުރު ކުރިއެރުމާ ތަރައްގީ މާލޭ ސިޓީ ހުޅުދާން ވެގެން ދާނެ ކަމީ ޔަގީން ކަމެއް. އަޅުގަނޑުމެން އެންމެންގެ އެދުމަކީ އަދި އުއްމީދަކީ، މިއަދު މި ފެށޭ ފަސްވަނަ ދައުރުގަވެސް މާލެ ސިޓީ ކައުންސިލުން ރައްޔިތުންނަށް ދެމުންދާ ހިދުމަތްތައް ފަސޭހަވެ، އަވަސްވެ، އިތުބާރާއެކު އިތުރަށް ފުރިހަމަވެގެން ދިޔުން. މި ފެށޭ އާ ދައުރުގަ މާލޭގެ ތަރައްގީއަށް ކުރެވޭ ހުރިހާ މަސައްކަތެއްގަވެސް މަޝްވަރާގެ އުސޫލު އިސްކޮށް، ރައްޔިތުން އަޑުއަހައިގެން ކުރިއަށް ދިޔުން. މާތް ﷲ އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި، ކާމިޔާބީ މިންވަރު ކުރައްވާށި. އާމީން. އަދިވެސް އެއްފަހަރު ތިޔަ ބޭފުޅުން މި ބައްދަލުވުމަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ވަރަށް ހޫނު މަރުޙަބާއަކާއެކު ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ސެކްރެޓަރީ ޖެނެރަލް. ދެން އޮންނާނީ މި ދަރުބާރުގެ އެންމެ ޚާއްޞަ ނަންބަރު. އާދެ، މާލެ ސިޓީގެ އިންތިޚާބީ މޭޔަރ އަދި ދާއިރާތަކަށް އިންތިޚާބު ކުރެވުނު ކައުންސިލަރުން ހުވާ ކުރެއްވުން. ފުރަތަމަ ހުވާ ކުރައްވާނީ މާލެ ސިޓީގެ އިންތިޚާބީ މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް. ހުވާ ކުރެއްވުމަށްޓަކާ މާލެ ސިޓީގެ އިންތިޚާބީ މޭޔަރ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދެން. މާލެ ސިޓީގެ މޭޔަރަށް ހުވާ ލައިދެއްވާނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރު އަލްއުސްތާޛް މުޙައްމަދު ޝަނީޒް ޢަބްދުﷲ. އިންތިޚާބީ މޭޔަރަށް ހުވާ ލައިދެއްވުމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރު އަލްއުސްތާޛް މުޙައްމަދު ޝަނީޒް ޢަބްދުﷲ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދެން. ފަށަން. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. އަހުރެން. އަހުރެން. އާދަމް އާޒިމް، މާފަންނު ސްރީލަންކާގެ މާލެ. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާ، އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ، ދިވެހިރާއްޖޭ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއާއި، ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރިވުމަށާ، ރައްޔިތުން ޙައްޤުތައް ރައްކާތެރިވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ އެއްގޮތްވާ ގޮތުގެ މަތީން، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން، މާލެ ސިޓީ ކައުންސިލްގެ، މާލެ ސިޓީގެ މޭޔަރގެ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު އަދާކުރުމަތީ ދެމިހުރުމަށް މާތް ﷲ ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު އަދާކުރުމަތީ ދެމިހުރުމަށް، ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު އަދާކުރުމަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަން. މާތް ﷲ ގަންދީ ހުވާކުރަމޭ. ޝުކުރިއްޔާ ފަނޑިޔާރު. ތަހުނިޔާ މޭޔަރ. ދެން ހުވާކުރައްވާނީ މާލެ ސިޓީގެ އިންތިހާބީ ކައުންސިލަރުން. ކައުންސިލަރުންނަށް ހުވާލާދެއްވާނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރު އަލްއުސްތާޛް މުޙައްމަދު ޝަނީޒް ޢަބްދުﷲ. ހުވާކުރެއްވުމަށްޓަކާ މާލެ ސިޓީގެ އިންތިހާބީ ކައުންސިލަރުން ސްޓޭޖަށް ވަޑައިންދެއްވުން އެދެން. މާލެ ސިޓީގެ އިންތިހާބީ ކައުންސިލަރުންނަށް ހުވާލާދެއްވުމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރު އަލްއުސްތާޛް މުޙައްމަދު ޝަނީޒް ޢަބްދުﷲ ސްޓޭޖަށް ވަޑައިންދެއްވުން އެދެން. بسم الله الرحمن الرحيم. އަހުރެން. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ، ރައްޔިތުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ، ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން، މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު އަދާކުރުންމަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަން. ޝުކުރިއްޔާ ފަނޑިޔާރު. ތަހުނިޔާ ކައުންސިލަރުން. ދެން އޮންނާނީ މާލެ ސިޓީގެ ފަސްވަނަ ދައުރުގެ ކައުންސިލަރުން ހުވާގެ އިގުރާރުގަ ސޮއިކުރެއްވުން. އިގުރާރުގަ ސޮއިކުރެއްވުމަށް ވަޑައިގަންނަވާނެ ގޮތުގެ ތަރުތީބު އަޅުގަނޑު މި ދަންނަވާލަނީ. ހުޅުމާލެ ދެކުނު ދާއިރާގެ ކައުންސިލާ އަލްފާޟިލް އަޙްމަދު ޣާލިބް. މެދުހެންވޭރު ދާއިރާގެ ކައުންސިލާ އަލްފާޟިލް މީކާއިލް މުޙައްމަދު ރިޔާޒް. ހެންވޭރު ދެކުނު ދާއިރާގެ ކައުންސިލާ އަލްފާޟިލާ އައިޝަތު ނާޒިމާ. ހެންވޭރު އުތުރު ދާއިރާގެ ކައުންސިލާ އަލްފާޟިލާ ފާތިމަތު ލައިޒާ. ގަލޮޅު އުތުރު ދާއިރާގެ ކައުންސިލާ އަލްފާޟިލާ އާމިނަތު އިރާޝާ މުޙައްމަދު. ގަލޮޅު ދެކުނު ދާއިރާގެ ކައުންސިލާ އަލްފާޟިލް އިސްމާޢީލް ޙަލީމް. މައްޗަންގޯޅި އުތުރު ދާއިރާގެ ކައުންސިލާ އަލްފާޟިލާ ހަދީޖާ މުޙައްމަދު. މައްޗަންގޯޅި ދެކުނު ދާއިރާގެ ކައުންސިލާ އަލްފާޟިލް ފަރްހާން ޝަފީޢު. މާފަންނު އުތުރު ދާއިރާގެ ކައުންސިލާ އަލްފާޟިލް ޙުސައިން ފުރްޝާން. މާފަންނު ހުޅަނގު ދާއިރާގެ ކައުންސިލާ އަލްފާޟިލް މުޙައްމަދު ރިލްވާން ޢަލީ. މާފަންނު މެދު ދާއިރާގެ ކައުންސިލާ އަލްފާޟިލާ އައިޝަތު ހަނާ. މާފަންނު ދެކުނު ދާއިރާގެ ކައުންސިލަރ އަލްފާޟިލް އިބްރާހިމް ލަބާން ޝަރީފް. ވިލިމާލެ ދާއިރާގެ ކައުންސިލަރ އަލްފާޟިލް އިބްރާހިމް ސަމާހް. ހެންވޭރު ހުޅަނގު ދާއިރާގެ ކައުންސިލަރ އަލްފާޟިލާ ފާތިމަތު ޝަހުލާ. މައްޗަންގޯޅި މެދު ދާއިރާގެ ކައުންސިލަރ އަލްފާޟިލާ ޙައްވާ ޝިފާނާ. ހުޅުމާލެ މެދު ދާއިރާގެ ކައުންސިލަރ އަލްފާޟިލް އަޙްމަދު ސަނީހް ޙަނީފް. ހުޅުމާލެ އުތުރު ދާއިރާގެ ކައުންސިލަރ އަލްފާޟިލާ ފާތިމަތު ޒަހިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލަރސް. މާލެ ސިޓީއަށް އިންތިހާބުވެ މަގާމާ ހަވާލުވެވަޑައިގަތް އިއްޒަތްތެރި މޭޔަރާ އަދި އެންމެހާ ކައުންސިލަރުންނަށް އިޚްލާޞްތެރި ތަހްނިޔާ އަރިސްކުރަން. ޝުކުރިއްޔާ މޭޔަރ އަދި ކައުންސިލަރުން. މި ހަފްލާގެ ފަސްވަނަ ނަންބަރަކަށް އޮތީ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެންބަރުން އިގުރާރުގަ ސޮއިކުރެއްވުން. އިގުރާރުގަ ސޮއިކުރެއްވުމަށް އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ ރައީސް އަދި ކޮމިޓީގެ އިންތިޚާބީ މެންބަރުން ސްޓޭޖަށް ވަޑައިގަންނަވާނެ ގޮތުގެ ތަރުތީބު އަޅުގަނޑު މި ދަންނަވާލަނީ. އަންހެނުން ކޮމިޓީގެ އިންތިޚާބީ ރައީސް އަލްފާޟިލާ ޢާއިޝަތު ރީޝާ. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިންތިޚާބީ މެންބަރ އަލްފާޟިލާ މަރިޔަމް އަމީނާ. މެދުހެންވޭރު ދާއިރާގެ އިންތިޚާބީ މެންބަރ އަލްފާޟިލާ ޢާއިޝަތު މޫސާ. ހެންވޭރު ދެކުނު ދާއިރާގެ އިންތިޚާބީ މެންބަރ އަލްފާޟިލާ އާމިނަތު ސޯނިޔާ. ހެންވޭރު އުތުރު ދާއިރާގެ އިންތިޚާބީ މެންބަރ އަލްފާޟިލާ ޢާއިޝަތު ރިޔާޝާ. ގަލޮޅު އުތުރު ދާއިރާގެ އިންތިޚާބީ މެންބަރ އަލްފާޟިލާ ޢާއިޝަތު ނަޒްހަތު. ގަލޮޅު ދެކުނު ދާއިރާގެ އިންތިޚާބީ މެންބަރ އަލްފާޟިލާ ފާތިމަތު ޝިރުމީނާ. މައްޗަންގޯޅި އުތުރު ދާއިރާގެ އިންތިޚާބީ މެމްބާ އަލްފާޟިލާ ޙައްވާ ސޮހުވާ. މައްޗަންގޯޅި ދެކުނު ދާއިރާގެ އިންތިޚާބީ މެމްބާ އަލްފާޟިލާ މަރިޔަމް ޒާހިރާ. މާފަންނު އުތުރު ދާއިރާގެ އިންތިޚާބީ މެމްބާ އަލްފާޟިލާ މަރިޔަމް ޝީޒާ. މާފަންނު ހުޅަނގު ދާއިރާގެ އިންތިޚާބީ މެމްބާ އަލްފާޟިލާ އާމިނަތު ޝަފީގާ. މާފަންނު މެދު ދާއިރާގެ އިންތިޚާބީ މެމްބާ އަލްފާޟިލާ މަރިޔަމް ނާސިފާ ޢުމަރު. މާފަންނު ދެކުނު ދާއިރާގެ އިންތިޚާބީ މެމްބާ އަލްފާޟިލާ ބަދޫރާ. ވިލިމާލެ ދާއިރާގެ އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ ހިޝްމާ އަޙްމަދު. ހެންވޭރު ހުޅަނގު ދާއިރާގެ އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ މަރިޔަމް ރަޝީދާ އިބްރާހިމް. މައްޗަންގޮޅި މެދު ދާއިރާގެ އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ ރަޝީދާ ރަޝާދް. ހުޅުމާލެ މެދު ދާއިރާގެ އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ ފާތިމަތު ޔޫހާ އިބްރާހިމް. ހުޅުމާލެ އުތުރު ދާއިރާގެ އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ ފާތިމަތު ސިބާ. ޝުކުރިއްޔާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން. ކޮމިޓީގެ އެންމެހާ މެމްބަރުންނަށް އިހުލާސްތެރި ތަހުނިޔާ ދަންނަވަން. މި ދަރުބާރުގަ ދެން އޮތީވެސް ވަރަށް ހާއްސަ ނަންބަރެއް. އާދެ، އެއީ، މި ދައުރާ ނިމިދިޔަ ދައުރުވެސް މާލެ ސިޓީ ރައްޔިތުންގެ ތަނަވަސް އަޣުލަބިއްޔަތުން އިންތިޚާބު ކުރެވުނު މާލެ ސިޓީގެ މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް ވާހަކަފުޅު ދެއްކެވުން. މޭޔަރ އާދަމް އާޒިމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިސްލާމް ދީނުގެ ހިދާޔަތު އަޅަމެންނަށް މިންވަރު ކޮށްދެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތު ސަލާމް ދެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތު ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިއްޒަތްތެރި ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން، ހެންވޭރު އުތުރު ދާއިރާގެ މެމްބަރު އަޙްމަދު އައިފާން، މައްޗަންގޮޅި މެދު ދާއިރާގެ މެމްބަރު އަޙްމަދު ޒަމީރު، މާފަންނު ދެކުނު ދާއިރާ މެމްބަރު ޢަބްދުﷲ ރިފާއު، އަދި މާފަންނު އުތުރު ދާއިރާ މެމްބަރު މުޙައްމަދު ނާޒިމް، ހަނިމާދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަދި އެމްޑީޕީގެ ޗެއާޕާސަން ޢަބްދުލްޣަފޫރު މޫސާ، ޗައިނާ ރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ހިސް އެކްސެލެންސީ ކޮންގް ޗިއަންހުއާ، އޮސްޓްރޭލިއާ ހައި ކޮމިޝަނަރ ހިސް އެކްސެލެންސީ ޑޭވިޑް ޖެސަޕް، ޖަޕާނު ރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު އަދި ސަފީރު ހަރ އެކްސެލެންސީ އިޝިގާމީ ރުމިކޯ، މައުމޫން ފައުންޑޭޝަންގެ ވައިސް ޗެއާމަން އަޙްމަދު ފާރިޝް މައުމޫން، މާލެ ސިޓީގެ ފުރަތަމަ މޭޔަރ ސަރަނގު އާދަމް މަނިކް، ކުރީގެ ކައުންސިލް މެމްބަރުން، ކުރީގެ ޑަބްލިއުސީ މެމްބަރުން، އިންތިހާބު ވަޑައިގެންނެވި ކައުންސިލަރުން، އިންތިހާބު ވަޑައިގެންނެވި ޑަބްލިއުސީ މެމްބަރުން، މާލެ ސިޓީ ކައުންސިލްގެ ހީވާގި ވަރަށްވެސް މުރާލި މުވައްޒަފުން، މާލެ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، ދައުވަތު ދީގެން ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުން، އަޅުގަނޑުމެންގެ އާއިލާގެ މެމްބަރުން، އަޅުގަނޑުގެ އަނބިކަނބަލުން ނަޝީދާ ނައްޓު، އަޅުގަނޑުގެ ލޮބުވެތި އާއިލާ، އަދި އަޅުގަނޑުމެން އެންމެންގެ ލޮބުވެތި އާއިލާތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިއަދު މިތަނުން ތިޔަ ފެނިގެންދާ ހާޒިރީއަކީ، މުޖްތަމަޢުގެ ތަރައްގީއަށާއި، ގުޅިގެން މަސައްކަތް ކުރުމަށާއި، އަދި ގައުމު ކުރިއެރުވުމަށް އަޅުގަނޑުމެން އެންމެން މެދުގަ އޮތް އެއްބަސްވުމާއި މަޤްޞަދު ރަމްޒުކޮށްދޭ ކަމެއް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކާއި މުއައްސަސާތައް ވަރުގަދަ ކުރުމަށް ތިޔަ ދެއްވާ ވަގުތާއި، އެއްބާރުލުމާއި އަދި މެދުކެނޑުމެއްނެތް އިހުލާސްތެރި މަސައްކަތްތަކަށްޓަކާ ނުހަނު ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދަކީ ހަމައެކަނި މާލެ ސިޓީއަކަށް ނޫން، މި ގައުމުގެ ލާމަރުކަޒީ ނިޒާމަށް ވެސް މުހިންމު ދުވަހެއް. މާލޭގެ ރައްޔިތުންގެ މަތިވެރި އަމާނަތަކާ ހަވާލުވެވަޑައިގެންނެވި އާ ކައުންސިލަރުންނަށް މަރުޙަބާ ދެންނެވުމަކީ، މި ކައުންސިލާ މުހާތަބު ކުރުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް. ތިޔަ ބޭފުޅުން ކުރިމަތިލެއްވި އިންތިހާބު ކާމިޔާބު ކުރައްވާ، ކައުންސިލަރުންގެ ގޮތުގަ އިންތިހާބު ވަޑައިގަތުމަކީ ރައްޔިތުން ތިޔަ ބޭފުޅުންނަށް ކުރާ އިތުބާރުގެ ރަމްޒެއް. އެ އިތުބާރާއެކު ފޮނި އުއްމީދުތަކެއް ވެސް އެބަހުރި. އެއީ ސިޓީ ފެންވަރުގެ ލީޑަޝިޕަކީ އުސޫލުތަކަށް ބޯލަނބާ، އަހުލާގީ މިންގަނޑުތައް ހިފަހައްޓާ، އަދި ރައްޔިތުންގެ ދިރިއުޅުމަށް ހެޔޮ ބަދަލުތަކެއް ގެނެސްދޭނެ، ނަތީޖާ ނެރެދޭނެ ބަޔަކަށް ވުން. މާލެއަކީ ތަފާތު ސިޓީއެއް. މިއީ ރާއްޖޭގެ ވެރިކަން، ވެރިރަށް. އެންމެ އާބާދީ ބޮޑު ސަރަހައްދު. އަދި ރާއްޖޭގެ އިދާރީ މަރުކަޒު. މި ކައުންސިލުން ނިންމާ ނިންމުންތަކުގެ އަސަރު މާލޭގެ އިންތަކަށްވުރެ މާ ދުރަށް ފޯރާނެ. އެ ނިންމުންތަކަކީ މުޅި ރާއްޖޭގަ ދެފުށް ފެންނަ ހަރުދަނާ އަދި ޑިމޮކްރެޓިކް ނިޒާމެއް ހިންގުމުގެ ނަމޫނާއަކަށް ވާން ޖެހޭނެ. އަޅުގަނޑުމެންގެ މުއައްސަސާ ހިންގުމުގެ އޮނިގަނޑު ގާނޫނުގަ އޮތީ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ. ކައުންސިލްގެ ދައުރަކީ ސިޔާސަތުތައް ކަނޑައެޅުމާއި، ހަރުދަނާ ލީޑަޝިޕެއް ފޯރުކޮށްދިނުމާއި، ކަންކަން ބަލާ މޮނިޓަރ ކުރުން. ސެކްރެޓަރީ ޖެނެރަލް އިސްވެ ހުންނަވާ އިދާރީ މުވައްޒަފުންގެ މަސްއޫލިއްޔަތުތަކަކީ އެ ނިންމުންތައް ޕްރޮފެޝަނަލްކޮށް، ގާނޫނީ އިމުގެ ތެރެއިން ހަލުވިކަމާއެކު ތަންފީޒު ކުރުން. މި ތަފާތުތަކަށް އިޙްތިރާމް ކުރުމަކީ އިޚްތިޔާރީ ކަމެއް ނޫން. އެއީ ހެޔޮވެރިކަމާއި، ޒިންމާދާރުވުމާއި، ރައްޔިތުންގެ އިތުބާރު ދެމެހެއްޓުމަށް ކޮންމެހެން ބޭނުންތެރި ކަމެއް. ކައުންސިލްގެ މިއަދު ފަށާއިރު، ކައުންސިލްގެ މަސައްކަތްތައް ބައްޓަން ކުރާނެ މުހިއްމު ބައެއް ދާއިރާތައް ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުން. ފުރަތަމަ ކަމަކީ، ރައްޔިތުންގެ ލާބައާއި މަންފާއަށް މަގުފަހިކޮށްދޭ ގޮތަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ސިޓީ ހިންގުން. މާލޭގެ ބިމުގެ ދަތިކަމާއި އާބާދީގެ ތޮއްޖެހުމަށް ބަލާއިރު، ޕްލޭންތައް ހަދަން ޖެހޭނީ ހަރުދަނާ އުސޫލުތަކެއްގެ މަތިން، ހެކިތަކުގެ މައްޗަށް ބިނާކޮށް، މުސްތަގުބަލަށް އަމާޒުކޮށްގެން ބިން ބޭނުންކުރުމުގެ ނިންމުންތަކާއި، ތަރައްގީގެ ހުއްދަތަކާއި އެކު. ތިމާވެށި ރައްކާތެރި ކުރުމުގެ ފިޔަވަޅުތަކަކީ ތަރައްގީއާއި ރައްކާތެރިކަމާއި ދިރިއުޅުމުގެ ފެންވަރު ހަމަހަމަކޮށް ހިފަހައްޓާނެ ކަމަކަށް ވާން ޖެހޭނެ. ކޮންމެ ނިންމުމަކީ މިއަދުގެ ބޭނުންތަކާއި މާދަމާގެ ރައްކާތެރިކަމަށްޓަކާ ނިންމާ ނިންމުމަކަށް ވާން ޖެހޭނެ. ދެވަނަ ކަމަކީ، އިތުބާރު ހުރި އަދި ހަރުދަނާ މުނިސިޕަލް ހިދުމަތްތައް ދިނުން. ކުނި މެނޭޖް ކުރުމާއި، މަގުތައް ބެލެހެއްޓުމާއި، އާންމު ތަންތަނާއި، މާރުކޭޓްތަކާއި، އާސާރީ ތަންތަނާއި، ކުއްލި ހާލަތްތަކަށް ދޭ ހިދުމަތްތަކީ ރައްޔިތުންގެ ދިރިއުޅުމާ ސީދާ ގުޅިފައިވާ ކަންކަން. އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާން ޖެހޭނީ، ހިދުމަތުގެ ފެންވަރު މަތިކުރުމާއި، ބެލެހެއްޓުމުގެ ނިޒާމް ހަރުދަނާ ކުރުމާއި، މޫސުމީ ބަދަލުތަކަށް ތައްޔާރުވެފައިވާ ސިޓީއަކަށް މާލެ ސިޓީ ހެދުން. ތިންވަނަ ކަމަކީ، މާލީ ނަޒާހަތްތެރިކަމާއި ޒިންމާދާރު ކައުންސިލަކަށްވުން. ރައްޔިތުންގެ ފައިސާ އަކީ ރައްޔިތުންނަށް ޖަވާބުދާރީ ވާންޖެހޭ އެއްޗެއް. ބަޖެޓަކީ ހަގީގަތާ އެއްގޮތަށް ހިސާބު ކިތާބު ނަންބަރު ދިމާވާ އެއްޗަކަށް ވާން ޖެހޭނެ. ހަރަދުތަކަކީ ބޭނުންތެރި ހަރަދުތަކަށް ވާން ޖެހޭނެ. އިންޓަރނަލް އޮޑިޓް ރިޕޯޓަކީ ފާޑު ކިޔުމެއް ނޫން. އިންޓަރނަލް އޮޑިޓް ރިޕޯޓަކީ ފާޑު ކިޔުމެއް ނޫން. އެއީ ރައްކާތެރިކަމުގެ ފިޔަވަޅެއް. ރައްކާތެރިކަމުގެ ފިޔަވަޅު ތަކެއް. މި ކައުންސިލަކީ މާލީ އަހުލާގާއި، ދެފުށް ފެންނަ ގޮތަށް ކަންކަން ކުރުމާއި، އިސްލާހު ކުރަންޖެހޭ ކަންކަން އިސްލާހު ކުރުމުގަ ނަމޫނާ ދައްކާ ބަޔަކަށް ވާން ޖެހޭނެ. ހަތަރުވަނަ ކަމަކީ، އެންމެން ބައިވެރިވާ ރައްޔިތުންނާ ގާތުން މަސައްކަތްކުރާ ކައުންސިލަކަށް ވުން. ސިޓީއަކީ އެންމެހާ ރައްޔިތުންނަށް ހިދުމަތްދޭ ތަނަކަށް ވާން ޖެހޭނެ. އަންހެނުންނާއި، ދޮށީ އުމުރުގެ މީހުންނާއި، ޒުވާނުންނާއި، ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް އަމާޒުކޮށްގެން ހިންގާ ޕްރޮގްރާމްތަކަކީ އިތުރު ކަންތައްތަކެއް ނޫން. އެއީ އިޖްތިމާޢީ ހަމަޖެހުމާއި ރައްޔިތުންގެ އިތުބާރު ދެމެހެއްޓުމުގެ އަސާސް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ފަދަ ގުނަވަންތަކަށް ސިޔާސަތުތައް ކަނޑައެޅުމުގަ ބައިވެރިވުމުގެ ފުރުސަތު ފަހިކޮށްދޭން ޖެހޭނެ. ފަސްވަނަ ކަމަކީ، ޑިޖިޓަލް ވެރިކަމާއި މުއައްސަސާ ޒަމާނީ ކުރުން. މި ދައުރަކީ ސިޓީ ކައުންސިލް ޚިދުމަތްތައް އިތުރަށް ޑިޖިޓަލައިޒްކޮށް، ލުއިފަސޭހަކޮށް، މައުލޫމާތު މައްޗަށް ބިނާކޮށް ހިންގަން ފަށާ ދައުރަކަށް ވާން ޖެހޭނެ. ހުއްދަތަކާއި ފައިސާ ދެއްކުމާއި، އެކި ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށް އޮންލައިން ހިދުމަތްތައް ތައާރަފްކޮށް، ހަރުދަނާ ކުރަން ޖެހޭނެ. ރެކޯޑްތައް ބެލެހެއްޓުން ޒަމާނީކޮށް، ރައްޔިތުންނާ މުއާމަލާތް ކުރާނެ ޑިޖިޓަލް ވަސީލަތްތައް ފުޅާކުރަން ޖެހޭ. ޑިޖިޓަލް ވެރިކަމަކީ ހަމައެކަނި ޓެކްނޮލޮޖީއެއް ނޫން، އެއީ އިދާރީ ހިންގުން ލުއިކޮށް، ކޮރަޕްޝަން އޮތް ފުރުސަތު ކުޑަކުރުން، ހަލުވިކަމާއެކު ރައްޔިތުންގެ އިތުރު އިތުބާރު ހޯދަން އޮތް މަގެއް. އެކުވެރި ކައުންސިލަރުން، ތިޔަ ބޭފުޅުންގެ ދައުރަކީ އިދާރީ މަސައްކަތްތައް ކުރުމެއް ނޫން، އެއީ އިސްތިރާޖީ ދައުރެއް. ތިޔަ ބޭފުޅުން ކައުންސިލް ހިންގަވާނީ ގަރާރުތަކާއި، ސިޔާސަތުތަކާއި، ކަންކަން ބަލާ މޮނިޓާ ކުރުމުގެ ތެރެއިން. ކައުންސިލުން ނިންމާ ނިންމުންތަކާއި އެންމެން އިޙްތިރާމް ކުރަން ޖެހޭ. އަދި އިދާރީ އޮނިގަނޑުގެ ތެރެއިން ތަންފީޒުވާން ޖެހޭ ނިންމުންތަކެއް. މުއައްސަސާތަކުގެ އަހުލާގު ހިފެހެއްޓުމަކީ ކައުންސިލާއި ރައްޔިތުންގެ މަސްލަހަތު ރައްކާތެރިކޮށްދޭނެ ކަމެއްކަން ޔަގީން. ހިޔާލު ތަފާތުވުމަކީ ޑިމޮކްރެޓިކް ނިޒާމެއްގަ އޮންނަން ޖެހޭނެ ކަމެއް. ނަމަވެސް، ނިންމުމެއް ނިންމުމަށްފަހު، އެކުގަ މަސައްކަތްކޮށް، އެ ނިންމުންތަކުގެ ފުރިހަމަ ޒިންމާ އުފުލުމަކީ ތަޞައްރަފު ފުދިފައިވާ ވެރިކަމެއްގެ ރީތި ސިފައެއް. ގައުމީ އަދި ބައިނަލްއަގުވާމީ ފެންވަރުގަ ކައުންސިލް ތަމްސީލްކޮށް، ކަންކަން ވިލަރެސް ކުރެވިގެން ދިޔަނަމަވެސް، މި ކައުންސިލްގެ ކާމިޔާބީ ބިނާވެފަ ވާނީ ތިޔަ ބޭފުޅުންގެ ތައްޔާރީތަކާއި، އުސޫލުތަކަށް ބޯލެމުމާއި، ގާނޫނީ އަދި އަހުލާގީ މިންގަނޑުތަކުގެ ތެރެއިން ނިންމުންތައް ނިންމުމުގެ މައްޗަށް. މާލޭގެ ރައްޔިތުން އެދެނީ ނަތީޖާ ނެރެދޭ މުއައްސަސާއަކަށް މާލެ ސިޓީ ކައުންސިލް ވުން. ރައްޔިތުން އަޅުގަނޑު މައްޗަށް ވަޒަން ކުރާނީ ހަމައެކަނި އަޅުގަނޑުމެންގެ ނިޔަތަކުން ނޫން. އެއީ ހިދުމަތްތަކަށް އަންނަ ބަދަލާއި، ދެފުށް ފެންނަ މިންވަރާއި، އުފެދޭ އިތުބާރު މައްޗަށް ބިނާވެފަ އޮންނަ ކަމެއް. ނިންމުމުގެ ކުރިން އަޅުގަނޑު ވަރަށް ބޮޑު އެދުމެއް އެބައޮތް ސަރުކާރަށް ދަންނަވާލަން ޖެހޭ. އެއީ ގްރޭޓަރ މާލެ ތަރައްގީއާއި ތަމައްދުން އަދި ހިންގުންތެރިކަމާ ބެހޭ ގޮތުން. މި ސަރަހައްދުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އާދޭހެއް އެއީ ހުޅުމާލެ ވެސް ހިމެނޭ ގޮތަށް ގްރޭޓަރ މާލޭގެ އިސްވަސް މާލެ ސިޓީ ކައުންސިލްގެ ދަށަށް ދޫކޮށްލައްވާ ދެއްވުން. ގާނޫނީ ގޮތުން ކުރަން ސަރުކާރަށް ލާޒިމް ކުރާ އެކަން ފުރިހަމަ ކޮށްދިނުމަކީ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. އަދި މާލޭގެ ބޯހިޔާކަމަށްޓަކާ، އަދި މާލޭގެ ބޯހިޔާކަމަކީ ރައްޔިތުންނަށް އެންމެ ދަތިވެފައި އެއްކަން ވެސް ހަނދާން ކުރަން. އަދި މާލެއާ ގުޅިފައިވާ ސަރަހައްދުތައް ހިއްކާ އަވަސްކޮށް، މާލެ ދިމާވެފަ ބޯހިޔާކަމުގެ މި މައްސަލަ އަވަހަށް ހައްލުކޮށްދިނުމަކީ އަޅުގަނޑުމެން ސަރުކާރުގަ ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. އެގޮތުގެ މަތިން ގްރޭޓަރ މާލެ ސަރަހައްދުގެ ގުޅީފަޅާ، ގިރާވަރުފަޅާ، އުތުރު ތިލަފަޅު އަދި ބްރިޖުން ގުޅާލެވޭ ހިސާބުތައް ހިއްކުން އަވަސްކޮށްދެއްވާ. އަދި ފްލެޓުގެ މަސައްކަތް އަވަސްކޮށްދެއްވާ. މާލެ ދިމާވެފައިވާ މިއޮއް ބޮޑު ދިރިއުޅުމުގެ ދަތިކަން ހައްލު ކުރުމަކީ އަޅުގަނޑުމެން އެންމެންގެ އަމާޒެއް. އަޅުގަނޑުމެން ދޭ ޔަގީންކަމަކީ ހުރިހާ ރައްޔިތުންނަށް ވެސް، އަދި ދައުލަތުގެ ހުރިހާ މުއައްސަސާތައް ވެސް، މާލެ ސިޓީ ކައުންސިލްގެ ކޮންމެ މެމްބަރެއް، މާލެ ސިޓީ ކައުންސިލްގެ ކޮންމެ މުވައްޒަފެއް، މުޅި މާލެ ކައުންސިލް ހިމެނޭ ގޮތަށް ހުރިހާ އެންމެންނަށް ހުރިހާ އެއްބާރުލުމެއް ދީ، މާލެ ރައްޔިތުންނަށް ދިމާވެފަ ހުރިހާ ދަތިތައް ހައްލުކޮށްދިނުމަށް 24 ގަޑިއިރު މަސައްކަތް ކޮށްދޭނެކަން ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުމެން އަރުވަން. މާލެއަކީ ގިނަ މައްސަލަތައް ހުރި ތަނެއް. މާލެއަކީ ގިނަ މަސައްކަތްތައް ކޮށްދޭން ޖެހޭ ތަނެއް. އަޅުގަނޑު ކައުންސިލަރުން އަރިހުން އެދެނީ އަޅުގަނޑުމެން ގިނަ ވަގުތު މަސައްކަތް ކުރަން ޖެހޭކަން. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މާލޭގަ ނުކުރެވި ހުރި ގިނަ ކަންތައް ހުރުމުން އަޅުގަނޑުމެންގެ މަސައްކަތް ކުރަން ޖެހޭ 8 ގަޑިއިރު މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެންނަކަށް މާލެ ސިޓީގެ ރައްޔިތުން ބޭނުންވާ ހިދުމަތެއް ނުދެވޭނެ. އިއްޔެގެ މަސައްކަތާ މިއަދުގެ މަސައްކަތާ އެއްކޮށް ކޮށްގެން ނޫނީ އަޅުގަނޑުމެންނަށް މާލެ ނުދެވޭނެ. ރަނގަޅު މާލެ ދިނުމަކީ ދަތިކަމެއް. އަޅުގަނޑުމެން އެންމެން އަމާޒަކަށް ހިފަން ޖެހޭނީ އަޅުގަނޑުމެންނަށް މިއަދު ރައްޔިތުން ހަވާލުކުރި މާލެއަށްވުރެން، މިއަށްވުރެން ވަރުގަދަ މާލެ، މިއަށްވުރެން ރީތި މާލެ، މިއަށްވުރެން ފުރިހަމަ މާލެ، މިއަށްވުރެން ދިރިއުޅެން ފަސޭހަ މާލެ، އަޅުގަނޑުމެން 5 އަހަރު ދައުރު ނިންމާފަ ދާއިރުގަ ދެން އަންނަ މޭޔަރަކާ ދެން އަންނަ ކައުންސިލަރަކަށް ހަވާލުކޮށްދިނުން. ނަޒާހަތްތެރިކަމާއެކު ވެރިކަން ކުރުމަށާއި، ސާފު އަމާޒަކާއެކު ޒަމާނީ ބަދަލުތައް ގެނައުމަށް އަދި ހުރިހާ ކަމަކަށްވުރެ ބޮޑަށް ރައްޔިތުންގެ މަސްލަހަތު އިސްކުރުމަށް ސަމާލުވެ މި ދައުރު އަޅުގަނޑުމެން އެންމެން އެކުގަ ފަށަމާ ހިންގަވާ. މި މަތިވެރި އަމާނާތް އަދާކުރުމުގަ މާތް ﷲ އަޅުގަނޑުމެންނަށް ޙިކުމަތްތެރިކަމާއި، ކެތްތެރިކަމާއި، އިންސާފުވެރިކަން މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުމެން އެންމެންގެ ދުޢާއަކީ މި ފެށޭ ފަސްވަނަ ދައުރުގައިވެސް ރައްޔިތުންނަށް ލާބަޔާ މަންފާހުރި ޚިދުމަތްތަކެއް ކޮށްދީ، މާލެ ސިޓީއަށް ތަރައްގީއާ ކުރިއެރުން ލިބޭނެ ފަދަ ގޮތަކަށް މަސައްކަތްކުރުމުގެ ހެޔޮ ތައުފީޤް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް މިންވަރު ކުރެއްވުން. މި ދަރުބާރު ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމަށްފަހު، މިއަދު ހުވާކުރެވުނު މޭޔަރާ، ކައުންސިލަރުން އަދި އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ ފޮޓޯ ނެގުން އޮންނާނެ. ގައުމީ ސަލާމުގަ ބައިވެރިވަޑައިގަތުމަށް ހުރިހާ ބޭފުޅުން ކޮޅަށް ތެދުވެ ވަޑައިންނެވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން. ދެން އޮންނާނީ މިއަދު ހުވާކުރެއްވި މޭޔާއާ ކައުންސިލަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރައްވާ ކޮމިޓީގެ މެމްބަރުންގެ ގްރޫޕް ފޮޓޯ ނެގުން. ފޮޓޯ ނަންގަވާނެ ގޮތުގެ ތަރުތީބު އަޅުގަނޑު މި ދަންނަވާލަނީ. ފުރަތަމަ ފޮޓޯ ނެންގެވުމަށް ފަނޑިޔާރާ ހުރިހާ ކައުންސިލަރުން ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދެން. ފޮޓޯގަ ބައިވެރިވެވަޑައިގަންނަވުމަށް މޭޔަރ ސްޓޭޖަށް ވަޑައިގަންނަވަން. ކައުންސިލަރުން ގްރޫޕް ފޮޓޯ ނެންގެވުމަށް ސްޓޭޖްގަ މަޑުކޮށްލެއްވުން. ކައުންސިލަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން ހިމެނޭހެން ގްރޫޕް ފޮޓޯއެއް ނެންގެވުމަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން ސްޓޭޖަށް ވަޑައިގެންނެވުން އެދެން. ޑަބްލިއުޑީސީގެ މެމްބަރުން ގްރޫޕް ފޮޓޯ ނެންގެވުމަށް.